틀려. 오늘은 10월 1일 국군의 날이고 공휴일입니다. 지금은 충주 목행동으로 답사를 가기 전인데요. 그 전공 과제가 슬럼화된 지역을 소개하는 거예요. 그래서 어디를 할까 한번 이렇게 끄적여 봤는데 나머지 동네는 되게 흔하게 슬럼화됐다고 이렇게 좀 다들 아는 느낌인데 제가 오늘 갈 그 목행동은 공업지역이거든요. 근데 공업지역인데 되게 저번에 한번 갔을 때 접근하기도 힘들고 그리고 되게 관리가 안 된 느낌이고 그 지도상으로 한번 조사를 해봤을 때 되게 녹지 공간이 없더라고요. 그래가지고 거기를 한번 대상지로 정해서 오늘 답사를 해보려고 합니다. 가봅시다요. 근데 진짜 목행동은 되게 끝에 위에 있어가지고 택시비가 너무 많이 들어. 일단 카카오 택시를 부르고 가보겠습니다. 일단 도착을 했고요. 택시비를 조금 아끼자는 차원에서 조금 이르게 내렸습니다. 충주 가로수특 그 은행나무를 이렇게 동글동글하게 해놨어. 네, 우선 이렇게 제1산업단지 입주업체 이렇게 써져 있네요. 찍어주고. 그리고 확실히 이런 트럭들이 많이 다녀요. 네, 일단은 지금 이렇게 그 인도가 되게 관리가 안 되고 있고 여기를 쭉 가다 보면 충주 후방서가 있고 또 여기 왼쪽 편에는 아파트가 있어요. 그러니까 공장이 이렇게 있고 옆에 거주 지역이 곳곳에 있는 느낌. 어머! 이건 무슨 뭐 오바야. 그러니까 이제 종이나라 색종이 만드는 공장이 있고요. 제발. 여기가 서울식품공업본사라고 하는데 냄새가 아주 좋아요. 약간 뻥이오 냄새에다가 팝콘 냄새 나는 것 같습니다. 그래서 지금은 이쪽에 그 119 머시기 센터랑 충주 소방서가 있다고 하네요. 가보고 있습니다. 볼록거울 참지 못해. 이렇게 뭔가 무슨 센터라 했는데 기다려봐. 네, 여기가 목행 119 안전센터고 그리고 그 옆에 바로 충주 소방서가 붙어있는 형태입니다. 여기서 뭔가 안전센터 뭐 관련된 걸 하시겠지. 여기는 이렇고 저기가 바로 왼쪽 맞은편이 이제 체육공원이라고 하거든요. 그래서 저기도 가볼 거고 여기 살짝만 보고 가겠습니다. 무궁화가 있네요. 히비스커스 학명이 기억 안 나. 초점이가 안 맞아. 소방서 맞은편에는 한국전기안전공사가 있고 이렇게 있습니다. 그리고 저기에 시장이 있네. 그러면 공원을 갔다 갈까 말까. 영상을 찍으면서 지도를 보느라 중간중간에 끊기는 점 이해를
부탁하고 내 자신아. 여기 충주 소방서 맞은편에 청과물 시장이랑 총 3가지 시장이 같이 있거든요. 근데 다 도매시장이나 그런 시장이에요. 그래서 약간 외곽 쪽에 있나 보다. 어차피 지역 주민보다는 도매 상인들이 거래를 주로 하니까. 오, 소방. 여기 산업 공장 하나 있고 맞은편에 시장. 와, 근데 공장대 시장이라 매우 아이러니. 어머, 조심해야겠다. 위험하다. 혼자선 되게 썰렁하고. 아, 이렇게 돼 있어. 신기하다. 한번 가볼까? 나 무섭다. 저 이런 도매시장 처음 와봐요. 딱 진짜 옛날 문이다. 옛날 샤시라 해야 되나? 그러니까 여기서 다 포장하고 세척? 아무튼 포장을 하시는 것 같은데. 와, 신기해. 다 청과 상회 이렇게 돼 있다. 충주가 되게 보수적이어서 이렇게 다니는 게 조금 그래요. 좀 무서워. 신기해. 약간 뉴스에서만 보던 그런 것들이. 약간 이게 수학철에 다들 계시고 지금 다 겉두어가지고 그런 건가? 네, 청과물 시장이고 여기는 그냥 제가 일단은 공원으로 가고 있습니다. 여기 되게 무서워. 나만 혼자 학생이고 나밖에 없고 여기 주민분들밖에 없고 무서워. 그리고 이젠 여기 도매시장 맞은편에는 공동물류 센터가 있네요. 저기 아무튼 보이시죠? 와, 나 이렇게 되게 큰 도매시장 처음 본다. 되게 무섭다. 되게 안쪽이 궁금하거든요. 한번 슬쩍 갔다 와볼게요. 어차피 도매시장이니까 공공의 것이잖아. 인기척이 있어서 너무 쫄려서 나왔습니다. 밥 사다가 나 잘못되면 안 되잖아. 그치? 아, 여긴 또 식당이 있네. 아까 그 물류센터? 충주 물류센터라고 합니다. 그래도 버스 정류장은 있네요. 하지만 단월에서 여기까지 오기가 쉽지가 않지. 그러니 내가 지금 이런 여기가 체육센터? 네, 여기가 목행 생활체육공원입니다. 그래서 이렇게 지금 운동기구 4개, 파고라, 벤치 있네요. 여기 지금 무슨 나무가 있는지 대략 알아보려면 일단 얘 약간 느티나무깔이고 얘 느티나무고 이제 어렵다고. 뭘까?
여기 처음 보는데. 벤치 1, 2, 3, 4, 5, 6. 기다란 거 6개 있고, 파고라 1개, 2개 있고, 그 다음에 동그란 거 하나, 2개 있고, 이렇게. 그 정도. 그리고 나무는 그냥 곳곳에 이렇게 식재되어 있고, 이렇게 돌길 이렇게 2개 있고, Y자로 있고, 쭉 가고, 동그랗게 있어서 저기서 끝나고. 그리고 여기 축구장 하나 있고, 이렇게 해놨네. 나뭇잎 안 떨어지게. 딱 하나 있네. 이렇게 최근에 뭔가 바꾼 것 같은 느낌이에요. 아무튼 이렇게 농구장 하나, 그리고 테니스장 2개, 그리고 족구장 하나, 축구장. 이제는 아파트를 이렇게 지나가서 저쪽 공업단지 쪽으로 가보도록 하겠습니다. 진짜 신기한 게 여기가 1995년에 준공이 되었던 곳이래요. 신기해. 그래서 진짜 딱 저기 상가가 정말 옛날에 볼 수 있는 그런 느낌이 폴폴 나는 곳. 와, 되게 어렸을 때 이모집이 이런 집이었습니다. 아무튼 여기는 거주 공간이기 때문에 카메라를 덜 켜고 하겠습니다. 너무 신기하다. 여기가 아파트 상가. 와, 신기해. 이렇게. 이렇게 되었고. 네, 확실히 그 조경 공간이 되게 단조롭게 되어 있네요. 여기 비발디 아파트는 2007년에 준공된 아파트고, 약간 순서대로 약간 보이네요. 준공된 순서가. 이제 아파트를 가로질러서 공업 중심 지역으로 가보려고 합니다. 근데 여기 무슨 이런 게 쳐져 있어. 철조망이. 철조망 맞나? 군대도 아니고. 헐, 여기를 못 나가네. 와. 아니, 여기 쪽에 초등학교가 하나 있단 말이에요. 그럼 분명, 있다. 분명 이런데 개구멍이 하나씩 있단 말이죠. 여기 있었어. 저기 있었어. 경사 완전 높아. 일단 여기 아파트 있고 맞은편에 초등학교가 있는데 근처에 뭐 문구점 같은 그런 느낌이 다 없어요. 상가도 저런 거? 이게 초등학교로 가는 지름길이 아니라 미륵불상이었어요. 어머. 아무튼 그래서 초등학교 주변에 이 아이들이 놀만한 그런 시설이 있는지 한번 보려고 여기 살짝 올라갔다 와보려고요. 힘들다. 네, 그렇고요. 점점 미륵불상 유랩이 있고요. 미륵불상이 계시네요. 헐, 위에 무슨 이런 거 있어. 오호. 여기 신기한 게 동산을 올라가야지만 학교가 있나봐요. 대박이다. 아파트 이젠 이런
구주택, 아파트, 연립주택, 빌라 이렇게. 지금 목행 구동인데 이게 주민 쉼터라고 되어 있네요. 지금 이렇게 문은 안 열리고 안에는 뭔가 이용을 하는 곳이긴 한데 되게 열악해요. 이거를 조금 개선해도 나쁘지 않을 것 같아요. 그리고 저기 이런 곳곳에 집으로 들어가는 길이 있는데 가로등이 없더라고요. 이렇게 이런데 가로등이 없어서 잘 안 보일 것 같은? 밤이면 어떨지 모르겠지만은 그렇다. 그리고 여기가 인도가 이런 것들로 되어 있어요. 한쪽 면만 도로에. 그리고 이건 이제 쓰레기 분리배출장인데 이렇게. 근데 충주는 이렇게 좀 오픈되어 있고 이렇게 되어 있는 데가 많은 것 같아요. 단월동도 그런데 아무튼 참 보기 안 좋죠. 이런 모래를 봐서는 최근에 만든 것 같은데 아무튼 저는 저기 있던 그 주민센터 쉼터가 되게 쇼킹했어. 그리고 여기 기찻길 있습니다. 관리원 없음. 여기에 이렇게 연립주택가가 있고 여기에 공원이 있는데 와, 공원 진짜 관리 안 됐다. 나에겐 너무 감사한 곳인데, 과제하기 적합한. 일단 여기가 목행 1호 어린이 공원인데 와 진짜 정말 말만 어린이 공원인 것 같죠? 왜냐면 지금 어린이를 위한, 일단 여기 지금 어린이들이 많이 안 사는 것 같은 것 뿐더러 어린이집은 있지만은 일단 어린이 공원이라 해서 이렇게 하나 놓여져 있고 모기 있고 이렇게 아무것도 없고 저기 그 체육 매트도 아무것도 없고 그리고 여기 정자 있고 그리고 여기 지금 풀 하나도 관리 안 되고 여기 지금 운동기구가 있는데 저기에 풀이 관리가 안 돼서 이용을 하기가 어려워요. 그리고 정말 약간 딱 죽어있는 공원 느낌 완전. 그리고 운동기구 색깔도 파란색이어서 이게 뭐지 싶기도 하고 특히 저기 저 사슬? 기억이 안 나는데 아무튼 저건 뭐고 와 이건 또 뭐고 와 이거 진짜 과제감으로 정말 최고의 그거다. 여기 공원이 아주 PPT 만들기에 적합한 공원인 것 같습니다. 기분이 되게 좋아. 그래서 하지만 지금 답사할 목행동에 곳곳이 많기 때문에 빨리 해야겠어요. 일단 방금 그 친절한 어르신분께서 인터뷰를 응해주셨고 지금은 행정복지센터에 왔습니다. 이 고양이가 진짜 많다. 그리고 아까 그 현 주민 어르신께서 말씀을 하셨는데 여기에 되게 일단 공업지역인 건 맞고 여기에 그 건물상이 되게 많대요. 확실히 많아. 이제 우체국을 가보겠습니다. 그 교수님께서 말씀하시길 항상 공공기관을 기준으로 보거라. 일단 아까 어르신께서 말씀하시길 이렇게 식당이 아직까지 여기 자리 잡고 있는 이유가 옆에 파크 골프장이 있어서 그런 거라고 하시더라고요. 파크 골프장에 사람들이 꽤 많이 온대요.
그런 생각이 듭니다. 이런 동네가 분명 옛날에는 정말 활발했을 거란 말이죠. 그 과거의 모습이 궁금한. 북행 삼거리. 이건 뭘까? 이 작은 녹지 공간은 뭘까? 생각보다 목행동이 정말 큽니다. 그냥 충주가 좀 큰 것 같아. 지금 저기서부터 이렇게까지 코스모 철제 무슨 곳이었는데, 아까 어르신께서 말씀하시길 여긴 진짜 코스모까지. 이젠 배터리가 아니 배터리도 없고 용량도 없어가지고 끊도록 하겠습니다. 안녕. 아름답다. 너무 예쁘다. 헐.